필요 없어요. Thank you for caring. So the hero that has to be the next one refrain from using an office. 이기주 선생님 will translate from Japanese to Korean and 한국어에서 일본에서 한국어로 해주시면 되겠습니다. 안경이스 여기입니다. 전체 해양기지를 건설하는데요. 서방파진, 남방파진 합쳐서 1.5km. 동방파진가 약 600m 이상. 감정포구가 이쪽에 있지. 같은 지점입니다. 앞에 보이는 게 타이거 아일랜드, 범섬. 오늘은 강정 앞바다 전체에 분포하고 있는 산호에 대한 이야기. 15만 톤, 445m 길이의 대형 크루즈선이 정박을 할 수 있는 시스템이고요. 항공모함, 길이가 342m, 항공모함이 들어올 수 있는 군사기지입니다. 범섬이고요. 전체가 지금 제주도에 남방해역 전체를 다 포함하고 있습니다. 약 석섬, 서귀포항이 있는 문섬, 강정 앞바다에 있는 범섬을 다 포함을 하고 있고요. 바다 자체가 연산 군락지로 법적 천연 기념물로 제주 남방해역은 전체가 연산 군락지로 보시면 되고요. 일반적으로 오키나와에서 블루코럴들 있을 겁니다. 아마 이거는 이제 약간 하드코럴 종류고요. 제주 연안에 굉장히 특징적으로 분포를 하고 있는 산호들은 연산호, 말 그대로 아주 부드러운 산호, 소프트코럴 이 안에도 있어. 좀 알고 So if you go the area full of the coral, they give the basic feeding of all the stars. Looking in 15 minutes, that's the place where you can find the most endangered species. 강정 앞바다에 멸종위기종 산호가 산호에 대한 언급이 전혀 없습니다. 강정 마을에서 난리가 났죠. 왜 이렇게 거짓으로 이렇게 특화사를 작성을 해도 되냐. 그래서 자체적으로 이 사정환경성 검토서에 대한 검토 의견을 다시 이제 2013년에 왜 이렇게 줄어드냐 2012년에 폴라벤이 관광에 비추는 나왔습니다.